ఇది మీకు తెలుసా? పక్షులు సంవత్సరానికి 550 మిలియన్ టన్నుల కీటకాలను తింటాయి. ఒకవేళ ఇవి లేకపోతే ప్రపంచంలో పురుగుల సంఖ్య పెరిగిపోతుంది మరియు పంట పొలాలను నాశనం చేస్తాయి. ఇక రైతులు ఏడుస్తారు, పెస్టిసైడ్ కంపెనీ నవ్వుతుంది. ఇకపోతే ఎలుకలను ఎక్కువగా గ్రద్దలే తింటాయి. ఒకవేళ ఈ గ్రద్దలే లేకుంటే ఎలుకలు ఆనందంతో పొలాలను నాశనం చేస్తాయి. మళ్ళీ రైతుకు బాధ. ఇకపోతే చేపలు కొంగల చేత తినబడతాయి. ఒకవేళ ఈ కొంగలు లేకుంటే చేపల సంఖ్య పెరుగుతుంది. చేపలు పెరగడం వల్ల పిల్లులు ఆనందంగా ఉన్నా పక్షులు మాయం అవడం వలన ఇవి చింతిస్తాయి. ఇకపోతే ఈ చికెన్ మనం తింటాం. ఇది లేకుంటే ప్రోటీన్లను కోల్పోతాం. ఇంకా KFC, ఇది అద్భుతమైన చికెన్ రెస్టారెంట్. మరి కోళ్ళు లేకుంటే ఆ కంపెనీ నష్టపోతుంది. ఇకపోతే పక్షి విత్తన వ్యాప్తి. పక్షులు పళ్ళను తిని మరొక చోట విత్తనాలను విసర్జిస్తాయి. ఇవి లేకుంటే 45% విత్తనాల వ్యాప్తి ఆగిపోతుంది. నిపుణులు దీనికై బాధపడుతున్నారు. ఇంకా పక్షి ఈకలు. ఈ పక్షి ఈకలు కృష్ణుడి తలకు ఉంటాయి. నెమళ్ళకు కూడా అందమైన ఈకలు ఉంటాయి. ఇంకా ఈ పక్షి ఈకలను కొన్ని రకాల మంచాల పరుపుల్లో కూడా ఉపయోగిస్తారు. మరి ఇవి లేకుంటే ఇబ్బంది. ఇంకా గుడ్లు. ఈ గుడ్లలో ప్రోటీన్ల శాతం ఎక్కువ. మరి గుడ్లు మాంసం లేకుంటే ఇబ్బందే కదా. ఇంకా పక్షి ఫోటోగ్రాఫర్లు కూడా ఇబ్బంది పడతారు. ఇంకా ఆర్నిథాలజీ, ఇది పక్షుల శాస్త్రవేత్తల పాఠం. టూకీగా చెప్పాలంటే 2.0 సినిమా కూడా ఉండదు. ఇంకా చిలక జోస్యం చెప్పేవారికి ఇబ్బంది. ఇకపోతే సంక్రాంతిలో కోడి పందాల్లో కోళ్ళు లేకపోతే మరెలా? చివరిగా పక్షులను కాపాడండి, రేడియేషన్ను తగ్గించండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోద్దు.